สวัสดีครับพ่อแม่พี่น้อง สวัสดียามเช้าครับผม บ่ไปทางนี้ดอกพี่น้อง เขาเจ้าไปก่อนแล้ว พาพ่อแม่พี่น้องมาออกมาทางนี้เอา มาเบิ่งกระแตนะ หลายหลายพี่น้องเอ้ย ถีบรถก็ระวังเด้แถวนี้พี่น้องเอ้ย โอ้ย มันไปเต็กเด้พี่น้องเอ้ย บ่ได้เด้นี่ ไปเต็กเด้นี่ บ่มีทางโค้งออกเด้ ออกก็ไกล ไปนี่ดีกว่า ไปนี่ดีกว่าพี่น้อง ออกสะพานนี่ ออกสะพานนี้ดีกว่า บรรยากาศดีพี่น้องเอ้ย คลองนี่น้ำขึ้นดีๆ ใส่ปูใหญ่นี่ติดเป็นปุ้มเป็นโงนนะพี่น้องเอ้ย บ่มีเห็ดปวกบ่พี่น้องเอ้ย นี่ ปูสะแหม เห็นบ่พี่น้อง เห็ดฮังเต็ม มีแต่ปูสะแหมเด้นี่ ลิงมาหากินอยู่ ลิงสะแหมเพิ่นเอิ้น บรรยากาศ เพิ่นมีป้ายไว้พร้อมนะพี่น้อง หั่นเด้ ป้ายบอก ไปเดี๋ยวนี้แหละพี่น้อง ดอกแคเดี๋ยวนี้บ่มีอีกบ่ หลงเหลือมาได้ใด บ่มีต้นเดียวนี่ล่ะพี่น้อง ดอกแคบ้านเฮา บรรยากาศดีขนาด ต้นสนเนี่ย เฮ็ดเสาบ้านพี่น้องเอ้ย ถากไปดี เอาอันเหล็กทาบัดนี้งามขนาดเลยแหละพี่น้อง เป็นธรรมชาติขนาดพี่น้องเอ้ย แต่ว่ามาผู้เดียวเพิ่นบ่อยากให้มาดอก เพิ่นบ่อยากเปิดแต่เช้า ย้อนหยัง เพิ่นย้านหมูหั่นแหละ ย้านหมูตำคนพี่น้อง หมูมันหลาย อาจสิเป็นเคยทำร้ายคนก็ได้ บัดนี้เพิ่นก็เลยบ่อยากให้เขามาแต่เช้า ดอกแคอยู่นี่นะพี่น้อง หมดแล้ว เด้ต้น บ่ออกแล้ว โอเคครับพี่น้อง ขอบคุณหลายๆ ครับผม พากันออกแล้ว